ఈరోజు వీడియోలో మనం ఇమ్యూనిటీని పెంచే రసాన్ని ప్రిపేర్ చేసుకుందాము. రసం లేదా చారు లేకుండా చాలా మందికి ముద్ద దిగదు, భోజనం పూర్తయినట్టే ఉండదు. ముఖ్యంగా తెలుగువారు ఎక్కువగా రసం లేదా చారుని బాగా ఇష్టపడతారు. ఇది ఆకలిని పెంచే అద్భుతమైన ఆహారం. మరి ఇంత రుచికరమైన రసంని మనం కూడా ప్రిపేర్ చేసుకుందాము. ఇంట్లో రసం పౌడర్ లేకపోతే ఈ రెసిపీ ఫాలో అయితే అలాంటి రుచిని పొందవచ్చు. హాయ్ అండి, హలో, వెల్కమ్ టు సాహిత్యాస్ కుక్ బుక్. కుక్కర్లో సగానికి పైగా కందిపప్పుని వేసుకొని శుభ్రంగా క్లీన్ చేసుకోవాలి. క్లీన్ చేసుకున్నాక సగానికి పైగా వాటర్ని యాడ్ చేసుకోవాలి. అలాగే 1 టేబుల్ స్పూన్ ఆయిల్ని యాడ్ చేసుకోండి. ఆయిల్ యాడ్ చేయడం వల్ల మనకి పప్పు విజిల్ నుంచి బయటికి రాకుండా చక్కగా ఉడుకుతుంది. అలాగే చిటికెడు పసుపు, చిటికెడు కారం, 2 సన్నగా తరిగిన పచ్చిమిర్చిని కూడా వేసుకోవాలి. ఇప్పుడు కుక్కర్ మూత పెట్టేసి 4 నుంచి 5 విజిల్స్ వచ్చేంత వరకు పప్పుని ఉడికించుకోవాలి. పప్పు ఉడికేలోపు మనము రసానికి కావాల్సిన పౌడర్ని ప్రిపేర్ చేసుకుందాం. చాలా సింపుల్గా ప్రిపేర్ చేసుకోవచ్చు. మిరియాలు అలాగే 1 టేబుల్ స్పూన్ జీలకర్ర వేసుకొని హై ఫ్లేమ్ పైన ఈ విధంగా టాస్ చేసుకోవాలి. మంచి ఫ్లేవర్డ్ స్మెల్ అనేది మనకి రిలీజ్ అవుతూ ఉంటుంది. అప్పుడు స్టవ్ ఆపేసి మనము ఇవి ఆరిన తర్వాత మిక్సీ పట్టుకోవాలి. ఫైన్ పౌడర్గా చేసుకొని మనము పక్కన పెట్టేసుకుంటే ఎప్పుడు రసం కావాలి అంటే అప్పుడు మనం ఈ పౌడర్ని వాడుకోవచ్చు. ఇప్పుడు పప్పు ఉడికిందో లేదో ఒకసారి చెక్ చేసుకుందాము. పప్పు ఉడికిన తర్వాత స్మాషర్ని కానీ లేదంటే పప్పు గుత్తిని కానీ వేసుకొని పప్పుని మెత్తగా రుబ్బుకోవాలి. ఈ విధంగా రుబ్బుకున్న పప్పుని పక్కన పెట్టేసుకొని మనం ఇప్పుడు రసానికి కావాల్సిన పోపుని ప్రిపేర్ చేసుకుందాము. ముందుగా స్టవ్ వెలిగించుకొని గిన్నె పెట్టి అందులోకి కొద్దిగా ఆయిల్ యాడ్ చేసుకోవాలి. ఆయిల్ బాగా హీట్ అయిన తర్వాత పోపు దినుసుల్ని యాడ్ చేసుకోవాలి. జీలకర్ర, ఆవాలు, మినప్పప్పు, శనగపప్పు, అలాగే 2 ఎండుమిర్చి, అలాగే దంచిన వెల్లుల్లి. ఇప్పుడు వీటన్నిటిని చక్కగా ఫ్రై చేసుకోవాలి. కావాలి అంటే అల్లం ముక్కలు కూడా వేసుకోవచ్చు, ఆప్షనల్. ఇష్టం లేదంటే స్కిప్ చేయండి. ఇవన్నీ వేగిన తర్వాత ఇవన్నీ చక్కగా ఫ్రై చేసుకున్న తర్వాత ఒక పండు టమాటోని ఆయిల్లో వేసుకొని చక్కగా ఆయిల్లో మగ్గే వరకు ఫ్రై చేసుకోవాలి. అలాగే కరివేపాకుని కూడా వేసుకోవాలి. రసంలోకి కరివేపాకు ముఖ్య పాత్ర పోషిస్తూ ఉంటుంది. ఫ్లేవర్ మొత్తం కరివేపాకుతోనే ఉంటుంది. అలాగే మనం ఉడికించుకున్న పప్పుని ఇందులో వేసుకొని ఆయిల్లో 2 నిమిషాలు ఫ్రై చేసుకోవాలి. ఇప్పుడు మనం ముందుగా నానబెట్టుకున్న చింతపండు గుజ్జుని రసం తీసుకొని వేసుకోవాలి. 1 కప్పు వరకు మనం చింతపండు రసం వేసుకోవాలి. అలాగే 1 కప్పు నీళ్ళని కూడా యాడ్ చేసుకోవాలి. ఇప్పుడు రసాన్ని హై ఫ్లేమ్ పైన పెట్టి 5 నిమిషాల పాటు బాగా మరిగించుకోవాలి. అలాగే మీ రుచికి సరిపడా ఉప్పుని కూడా వేసుకోండి. కల్లుప్పు అయితేనే బెస్ట్ అండి. ఎంత బాగా మరిగించుకుంటే రసం అనేది అంత టేస్టీగా ఉంటుంది. కందిపప్పు వేశారు, పప్పుచారు కదా అని మీరు అనుకోవచ్చు. బట్ మనం చేసే పప్పుచారు, రసము, సాంబారు అన్నీ కందిపప్పుతోనే. బట్ ఏంటంటే డిఫరెంట్ స్టైల్స్లో చేస్తూ ఉంటారు. ఒకసారి ఇలా మీరు ట్రై చేయండి, చాలా బాగుంటుంది. ఒక 5 నిమిషాలు బాగా మరిగిన తర్వాత మనము ముందుగా ప్రిపేర్ చేసుకున్న మిరియాలు అలాగే జీలకర్ర పొడిని ఇందులో యాడ్ చేసుకోవాలి. పొడిని యాడ్ చేసిన తర్వాత మనం ఎక్కువసేపు చారుని మరిగించకూడదు, స్టవ్ ఆపేసుకోవాలి. అలాగే కొద్దిగా కొత్తిమీర కూడా వేసుకొని మనం రసాన్ని దింపు వేడివేడిగా మనం ఈ రసాన్ని ఎంజాయ్ చేయొచ్చు. మరి మీరు తప్పకుండా ఈ రెసిపీని ప్రిపేర్ చేస్తారని అనుకుంటున్నాను. అలాగే నచ్చితే తప్పకుండా లైక్ చేసి, కామెంట్ చేసి, షేర్ చేయండి. నా ఛానల్ని తప్పకుండా సబ్స్క్రైబ్ చేయండి మరిన్ని రెసిపీస్ కోసం. థ్యాంక్స్ ఫర్ వాచింగ్.